뷰티다야. 오늘은 내가 빠바바 콩순이, 팽이와 말하는 청진기를 가지고 놀아볼 거예요. 그럼 시작! 수빈! 빨리 가야 돼! 언니한테 혼난단 말이야! 으악! 어떡하지? 아야! 빨리 가야 되는데! 다리 다쳤나봐. 어떡하지, 수빈? 너 등에 타라고? 근데 너무 다리가 아파. 병원. 알았어, 빨리 병원 가자. 일단 어떻게든 타볼게. 야! 이차! 으이차! 언니한테 빨리 가야 되는데 먼저 병원부터 가자. 친구들 안녕! 나는 닥터 다야. 5년 동안 열심히 공부해서 드디어 의사가 되었다. 앞으로 다야는 모든 환자들의 병을 열심히 고치는 유능한 의사가 될 거예요. 그럼 먼저 병원을 한번 꾸며봐야겠죠. 너무 지금 의사 같지 않아. 짜자잔! 다야의 도구들! 이건 다야만 열 수 있답니다. 자, 열쇠를 이용해서 슉 슉. 그리고 다야한테는 엄청 유능한 조수가 있어요. 팽이! 팽이, 오늘 기분이 좋구나. 환자를 열심히 돌볼 준비가 됐어? 좋았어. 아주 돌볼 준비가 됐다고? 팽? 3번이나 대답을 했네. 좋았어, 팽이. 때마침 저기 환자가 오는 것 같은데? 아야, 의사 선생님. 환자분 무슨 일이죠? 굉장히 아파 보이는데요? 제가 다리를 다쳤지 뭐예요. 빨리 고쳐주세요. 어쩌다가 다리를 다치셨어요? 에이구, 이리 와보세요. 자, 우리 친구는 옆에서 보고 있어요. 그게 말이죠, 스벤을 타고 가다가 너무 약속 시간이 촉박한 바람에 엄청 빨리 가다가 그만 떨어져 버렸지 뭐예요. 다리 부러진 거 아닌가 모르겠네. 아이고 손님, 제가 한번 진찰 봐드리도록 할게요. 자, 우선 다리가 어떤지 한번 살펴볼게요. 자, 어느 쪽 다리죠? 왼쪽이요. 알았어요. 아니, 다리를 진찰했는데 머리가 아프신 것 같은데요. 아무래도 떨어지면서 머리를 다치신 것 같아요. 그러고 보니 머리도 조금 어지러운 것 같기도 하고. 저 큰일 난 거 아니겠죠? 너무 걱정하지 마세요. 자, 먼저 체온을 한번 재볼게요. 자, 슈슈. 38.5도로 정상이거든요. 아마 머리는 그렇게 크게 다치진 않았을 거예요. 자, 그래서 다야가 아주 특효인 주사를 빵 놔드리도록 할게요. 주사 맞으면은 아주 그냥 직방이거든요. 그런데 주사 맞는 거 별로 안 좋아하는데. 걱정하지 마세요, 손님. 우리는요, 팽이 조수가 자장가를 불러주기 때문에 금방 잠들어서 잠든 사이에 막 주사를 낼 거거든요. 자, 팽이! 잠들어라. 됐다. 팽이 아주 잘했어. 손님, 일어나세요, 손님. 완전 골아떨어지셨네. 어쩔 수 없지. 여기 옆에서 잠깐 쉬고 계세요. Let it go. 의사 선생님, 제 손 좀 어떻게 해주세요. 아니, 환자분, 이게 무슨 일이죠? 손에 도대체 무슨 일이 일어난 거죠? 제가
얼음을 만들다가 그만 제 손을 얼려버렸지 뭐예요. 제 손 좀 어떻게 해주세요. 이럴 수가. 환자분 여기 앉으세요 일단. 자, 아주 심각해 보이는데요. 자, 청진기로 먼저 어떤지 확인부터 해보도록 할게요. 야. 아무래도 얼음 때문에 배탈이 또 나신 것 같아요. 이럴 수가. 그렇기 때문에 배탈에 아주 특효인 약을 처방해드리도록 하겠습니다. 자, 이게 우유처럼 생겼지만은 보기보다 아주 좋아요, 효과가. 자, 꿀꺽꿀꺽. 꿀꺽꿀꺽꿀꺽꿀꺽. 아니, 이거를 먹으면 낫는 거 맞아요? 맛이 분유 맛인데. 꿀꺽꿀꺽. 금방금방 나을 수 있어요. 다야 의사만 믿으시라니까요. 자, 그리고 온도도 한번 재볼게요. 짠. 이럴 수가. 40도나 고열이시네요. 이거는 정말 큰일이에요. 자, 제가 바로 처방을 해드리도록 할게요. 이거 참 큰일이네. 콩콩 밴드! 이 밴드 붙이면은 바로 열이 나거든요. 자, 여기 열을 식혀주는 파란색 밴드를 붙여드리도록 할게요. 자, 아니 그런데 이 손은 도대체 언제 고쳐주시는 거예요? 있어 보세요. 자, 그리고 짜자잔, 이거는 맞는 처방약이에요. 자, 금방 녹여드리도록 할게요. 슈슈슈슈슈슈. 짜자잔, 다 고쳤습니다. 오, 드디어 내 손이 보인다. 우와, 정말 감사합니다, 의사 선생님. 그런데 얘는 내 동생 안나인데 왜 여기 있는 거지? 동생분이세요? 동생분이 그만 자장가에 잠이 들었지 뭐예요. 그러면은 일어나실 때 같이 가세요. 일어나, 빨리 일어나. 이럴 수가. 안나도 얼어버렸네. 이럴 수가. 환자분. 아이고, 이거 어떡하지? 오늘은 엉뚱발랄 콩순이 팽이와 말하는 청진기를 가지고 놀아봤는데 어땠나요? 재밌었나요? 그럼 다야는 다음에도 더 재밌는 장난감과 함께 돌아올게요.